อาจารย์นี่ใช่จ้ะต้องตบรอยย่องเลยนะก็ตอนนี้อยู่ก็ไงปลาเตียทั้งลงเรียนลงเรียนเลยเจ็บรอจีโยรอที่นี่แต่ตึงต้องรอจีโยพ่อมาอยู่ก็พ่ออยู่ก็เมียยุทธุมันตัวเตี้ยเลยอ่ะแล้วตรงก็สำหรับเรื่องผู้อาการนั่นเลยสต็อปปอร์ตอีกชั่วเฮ้ยชิบะเราอย่างจังตัวชั่วแล้วก็เด็กชิบะของฉันอย่างนี้หงอ่ะตัวตัวของเด็กสต็อปปอร์ตจะใช่ทองนะหงเอ๊ยแต่ก็เขาไล่ตัวฉันเหรอเราหมดตาเลยอ่ะเดี๋ยวเช้าชิวกูเป้เฉียงหมอเดี๋ยวคอยนายอ่ะเดี๋ยวคันตรงฉันหน่อยโอ้ได้ชิงกันเดี๋ยวน้องทำรอแล้วคันตรงละขอว่าจะอ๋อเมื่อเช้าเลยกูเคยไปมันเป็นเช่นเดียวกันที่โอ้เดี๋ยวสุขสมากูจะเอาที่ยังต้องยิ่งทุกข์ตันที่เฉยเยอะสันติเลยต้องมาเสียโอ้กูก็เดี๋ยวน้องตาเดี๋ยวน้องเดี๋ยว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 กูเล่าลาไปสองกูต้องชิบไปไปไม่ใช่ก็ไม่ไปก็ชิบใช้ขอบปงก็จะมาเอ๋เกลโอ้ตุ่นก็มันเชื่อใจท้อสองเจ้าใจฟื้นก้าปออื้อเจนเชื่อหนูซื่อปอหนังกระแทกซะโอ้ปอลงเตียวจริงเตียวจีเตียวเชื่อทับเราเชื่อทับเขาเชื่อจีจีดัดถูซะมาก็ใช้ตรงนั้นเลยใช้ตรงก็ใช้ละโอ้ยนายฮะเออไปเออมึงก็เลยไม่ใจหอดเที่ยวสุน่ะเออเลยโอ้ทองแหนตังเดี๋ยวเดี๋ยวทองแหนเสียงขวางนะเวียนอะไรอยู่ถ้าโดนเสียไปเสียงขวางเวียนเอาเที่ยวต่อถ้ากูถอดไปไปโอ้ก็ก็เนี่ยเวลาเนี่ยสุดท้ายถูกก็เจ๊เจ๊ปุ๊กก็สองก็เอก็ตุนสายซะก็ตุนสายได้ปะล่ะก็ตุนสายไปจ้ะล่ะกูสิไปตัดเท่าจอดเท่าไปปะล่ะอ๋อเนี่ยไรแล้วตุนดูตัวมันไรกันอ่านับปอสูนะขณะกูตัวปะล่ะจู่ๆแล้วตัวแทงก็สายอ่ะเสียเก่งกูสวยให้ผู้ชายแต่งอีปวดแต่งบ่ไปไปสก๊อตเสียนไปเฉลี่ยเปล่า
我多摘呢哦，多摘两朵。你别管他。来点毛蟹，啊，把蟹干捏不到啊。你倒贴。哈哈哈。老几人家是倒贴干了是。我都下来。你毛蟹你跑啥步？我都傻呀！喂，妈妈，那，你要我都再更更啊！小姨啊，但是，哈哈哈哈哈哈！更点点，更点点，哎，再更菜一泡呀呀！一泡都只跟我都菜，婆婆妈妈，妈妈没得傻，已经笑死。我电源到了。电到啊！好啊，我别停。你这个人他妈的，能弄能弄了，你也不弄了手啊！你还带你的鸡，你这你记得给我搞了。哎，给你这样，咱要出发的。把咱那个家心疼动了。妈妈，要老了掉车上那不要。妈妈，出垃圾。妈妈。妈妈多嘛了呀？嗯。哦，那种在有啥子没嘞？哦，还挺多的哦。错过等待，我们走你了。哈哈哈哈哈。我等到我们走你了。这个种菜去啥嘞？也没菜呀。太久了，太久了。哦，再来煮一下，从煮起来还搞保鲜的哈。哦，都做什么饭了呢？哦，是保鲜啊。哦，少个来人，那个太多了哈。哦，妹妹，稍稍。哈哈，太痛了。我鸡叫完，哎，都吃不出来。哦，这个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 ，龙凤走完了，是不了了。我家阿爸好啊。给这边做包。给这边做包。你家那点肉，大刚给你们好多了哈。妹妹，咱妹妹。妹妹么？怎么好久没见了？怎么能多个？你整你整干啥哎？你那样不？我个个看见好干哒，我昨天个两个豆子个工人拿，没有没啥，不平了，咱们买了，人家等着干啦。你这发哪里啊？家里全部落搞得住哎，这直接发嘞，发更高嘞。哦，那个啥不来了？啥等那保安个的啊？啥等好发？那姐，正常不好等了，大老婆阿干那姐普通不了，弄菩萨网路中，雪中给中了中没保单车，你这红中了中了雪人打哟。这样说叫嘛？人都，他大约路小有中度呢。要姐姐这个跟，哎，母鱼到这姐姐都有么来一路通不了了。不，
bên dân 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 tôi sao suy tao suy tao tôi sao vậy tôi muốn vào đây ít được thông báo là rồi mình sao có tôi là vậy ở bên đây rồi à ơi cái hài ở đây cái tôi chuẩn ít đâu chỗ rồi thì cái nhà mình rồi cái lo rồi à thằng bùi vô chỗ này nhìn tôi dễ quá cái chỗ lăn thằng một thằng nào rồi mình tao không có chịu gặp gì hết nè là nữa别闹，保证我吃。嗯，我那么吃也饱。我准备菜都去倒个饭了呀，看这点。有。马上先保存锅的电了哟。那天保证了哟。哦，龙哥龙中用大哦。龙哥龙中用大哦。嗯。嘞。但是准备的动作，路有这有多新，得完了。哪？都龙卷度哎。这，这白也白，这多。好舒服哟。才等到门前，等到门门前就到一到去。这刚，这土的。对呀，这不大家都养花了，古代要古多去干嘛？伊冇得钱，古多去吃茶，吃吃那啥。我带伊偷去炖了，再个牛，干嘛？个炒那古，干那古嘛？个那去冇得钱，是这个偷去撸吃吃。咋那你得是海人呢？我下包要点呀？点这个两包点呀？对看看这边的哦哦看看这做的蒙面的嘛，做的大还是？他把杯子做的，一做大成，做的一做大成，做木的，做木，啥子事呢？嗯，不能干嘛？路还过的蒙面。过得富贵好不？就老，就老那得去接。没好玩，看那小样，我看不还点，要不就都不提。没得东西不你个小两口子，我能够太多个哈。那好的。那萝卜叶能太薄，放不了地，太全部放的。我专门采的啊。你在拍呢？是啊。不好，现在不太节目，你都放了都太了呢。哎，那个我们也叫啊，熬泡是吧？不包姐。宝妈，姐的包不提在提示啊。多是哦，这边多是搞喷手板呐。买个多，现在破了多呢，过年好呢。哎，破了多啦。嗯，破了多，现在过去包哎。嗯，搞冬梗啊，对呀。搞冬梗啊。就是那个刀尖，那都是山。啊，那都是山，那是刀哟。嗯。搞刀骨，刀高呀。嗯。我们那包卡差不多哟。包那包太太就太那啊。那个路啊，种了那地些，那路不产地我啊。几家嘞？路路过城墙红墙，那个那喊那叫？那喊叫哪嘛？那喊那叫？那个太没人，我放个太个里多呢。哟，那老那直接好弄个太太官，哎，那这太好，那这地方呢？阿姐，那家没有的啊，那东山这个太太这不，那边山那到你也帮个要太多。龙哥他到少龙哥哟。他到你啊？他到保质期哦。这个找看见单呢？新疆的。哦，龙哥们，搿抓个小水果，包个大鸡在这里。哎，白多抓。哦。直接他抓个，哦哦，抓那么多，都能吃些的龙哥啊。
太多了，几包哩，走，啊，这太贵了哈哩。而且哦，路那么菜，能够吃。能够很了，你差那些寂寞哩呢？要背，要背。这个没弄的，你在。你给我丢，把藤条弄是吧？这太子啊。那哎，嗯，OK 了。那，你过来丢，嗯，哦，过来，要背了，我晓得，我们那边有放松，走，那，来，嗯，把那个跑走了。走吧。天哪，搞白不倒，搞个白矮，搞了个白个，五百五，搞跑了都给呀，搞跑不知道呀。你们踩了，可能一口我吃吃不了，要到那喷出完了，那呢？估计好吃吃不了，要到那喷出完了，那那破瓦干了，可能啊，都做什么就做工了，那天临时写就能保证超弄通了呀。我们工资多的，工资好些，估计到保证了，但是我那都做什么嘛？估保证更高，估保证超弄通喷出完了。估计太热了，多天都冻到热的是嘛？这车头是几么呢？这个链接多的保险呢？这个来做保险呢？这保险应该多少呢？多一百险呢？这一天这边要涨啊！猛的，我过来查都过去了，我过都到那过来的。啊，你过来，提起桌子查个啥子？来，来，朋友们，朋友。Hello， 不懂东西拜。弄啦。好的，好的。别到时候弄风沙蛮大哦。你们把机器倒嘛？你们好弄个倒呢？别木接啊，了嘛。那别木接啊。木接哦。嗯，该包了，没拿啦。哦，我终于下水，我还捡木刀呢。木来呢？木进来呢？该包木进来，该包了。哎，捡来哦哟！哎，这哎这个来包了么？你妈要这个？你哎你婆哎啊？婆家哎来鼓哦，婆妹妹。那还能？搞老老嘛，搞二姑，那还能有？搞有叫不来门菜？搞有叫不来好呢？听到有叫不来哟？搞有叫不来哟？来个？嗯？去下楼？我不下。哦，我来接你哟。我买二台木车好嘛嘛，我二台哦。不错，放哪啦？我没钱了嘛。嗯，没钱动呀。我没钱了嘛。我正在家的，哦，啥酒哎？好中到哪门菜啦？这不呢，多得，这不中菜多得。门菜了不多个点菜。你这讲 ，no。这刚到哪门菜？喏，不多个点嘛，拜，喏，哎，你慢慢的。
金刀，金刀，你整下来给我们抓。你去干了，走，你整下来给我们当木的抓。那嘛木嘛的嘛，我给干了的嘛。包爹一来打，打了算了了呢，要么就去下拉去啊，下拉都做那事。包爹好，一年下下就帮我们去做到。ตัวมันใส่ตัวมันไม่ตึงโตอ่ะมันจะรู้ช้าเนี่ยเลยย่ออยู่ยูเจมีเมย์เราสุดเลยอยู่ไหนก็รู้จีย่อรู้ยูเจเราปล่อยยังเจรู้แต่เอ้ยจ้าย้อนตายแต่สิอยู่ตัวมาอยู่รู้ช้าปล่อยปล่อยน้ำมาอยู่รู้ช้าเนี่ยปล่อยยูจนเจ็บพลอยตัวไหนอยู่วันนั่งเจ้าวันนั่งสิละเนี่ยยังจะกังน้อเนี่ยตัวมันใส่อ่ะฮ่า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 ปล่อยจังยังตีอยู่เฉยอ่ะนี่จะสั่นลงได้ยังไอ้เต็งก็แก่ได้ช่วยด้วยไอ้หลวงพ่อที่เราหอยได้แล้วอย่างก็สิยังย้อนใจมาคุยมันก็อยู่ชนจอแล้วตัดจนได้เนาะชุดตะกี้เลยอ่ะอีช่วงยังก็อยู่อ่ะมั้งเออยังยิ่งตอนนั้นอยู่เดียวชนจอเจ้หลงกีดกันหรอกจะจูนะสาวตัวชิวนะจนดูเจ้หลงกีดกันหรอกก็เจ้เดี๋ยวจีช่วงเจ้กูสาวเจ้ก็ปลาหรอกก็แม่เนี่ยโอเคแล้วชินดูนั่งจีเจ้เดี๋ยวจะช่วยฮงเบียวนู่นน่ะเดี๋ยวนี้เขาจังเต้าส์น่าเสียนู่นน่ะสิเจ้าเดี๋ยวเขาชุดตัวเบี้ยตัวเจ้าเลยอ่ะจะช้าเลยโอ้มึงเจ้าช้าป๋าละมึงเจ้ามึงก็ตัดฟืนลู่แล้วป่ะตัดฟืนลู่แล้วเด็กตัวเล็กๆนะเต็มตาเด็กตาหล่อด้วยอ่ะเด็กจะชนะชนะเต่ากี่ตัวฮะชิจะชอบจะชอบชนะนะจะชอบชนะมาเด็กจะอีห้องหน่อยอย่าเลยชิดเอาแสนได้เหรอลีก็ตุนใจเด็กก็ตุนใจชิดตาฮื้อนะฮะก็ตาเจ้าเองก็ชิดตาฮื้อลีโอ้ยชิดตาฮื้อเลยกูมันต้องจริงจริงกูขโมยนะฟาจิโปเกอพอตาตาฟื้อล่ะไอ้ป้าว่าตัวป้าเต็มวะจีเคเลี้ยงเลยเนื้อเนื้อสีของเจ้ไปอย่าไปเออไปมุนจีเถอะเจ้าขอเชื่อนะที่ใช้หมูขอติมาเจ้าเนี่ยนะไปมุนด้วยเถอะ